హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ టు BBK Kitchen and Beauty. ఈరోజు నేను మీకు క్యారెట్ ఫ్రై అనేది చూపిస్తున్నాను. కావాల్సిన ఇంగ్రీడియంట్స్: క్యారెట్ తురుము, నెక్స్ట్ ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలు, వెల్లుల్లిపాయలు, ఎండుమిర్చి, కరివేపాకు, నెక్స్ట్ పోపు దినుసులు. ఇలా అన్నీ తీసుకోవడం వల్ల మనకి ఫ్రై అనేది త్వరగా అయిపోతుందండి. నెక్స్ట్ మనం క్యారెట్ని తురుముకున్నాం కదండి, తురుముకుంటే ఆయిల్ అనేది చాలా తక్కువ పడుతుంది. ముక్కలు కోసుకొని ఫ్రై చేసుకోవడం కన్నా క్యారెట్ని ఇలా తురుముకొని చేసుకోండి, ఆయిల్ అనేది చాలా తక్కువ పడుతుంది. నేను 4 స్పూన్స్ మట్టుకి ఆయిల్ తీసుకున్నాను. ఆయిల్ హీట్ అయిన తర్వాత ఎల్లుల్లిపాయలు వేసుకున్నాను. ఎల్లుల్లిపాయలు దంచి వేసుకోండి. నెక్స్ట్ ఎల్లుల్లిపాయలు లైట్గా ఫ్రై అయిన తర్వాత పోపు దినుసులు, జీలకర్ర, ఆవాలు, మినపప్పు ఇలా ఈ ఫ్రై అయిన తర్వాత మనం ముందుగా తీసుకున్నాం కదండి ఎండుమిర్చి, కరివేపాకు కూడా వేసుకొని బాగా ఫ్రై చేసుకోవాలి. నేను క్యారెట్ ఫ్రైలోని కారం అనేది వేయనండి, ఎండుమిర్చి వేస్తాను, అలాగే పచ్చిమిర్చి వేస్తాను కాబట్టి ఆ ఘాటు అనేది సరిపోతుంది మనకి. ఇవి ఫ్రై అయిన తర్వాత 1/2 టీ స్పూన్ పసుపు వేసుకోండి. పసుపు వేసుకొని బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత మనం ముందుగా ఉల్లిపాయ ముక్కల్ని, పచ్చిమిరపకాయ ముక్కలు తీసుకున్నాం కదండి, అవి కూడా వేసుకొని బాగా ఫ్రై చేసుకోవాలి. ఉల్లిపాయ ముక్కలు వేయడం వల్ల మన ఫ్రై అనేది, క్యారెట్ ఫ్రై అనేది రైస్లో కలుపుకోవడానికి చాలా బాగుంటుంది, టేస్ట్గా ఉంటుంది. అందుకని మనం ఉల్లిపాయ ముక్కలు వేసుకుంటే టేస్ట్ అనేది వస్తుంది. ఉల్లిపాయ ముక్కలు మగ్గడానికి నేను సాల్ట్ అనేది యూజ్ చేశాను. సాల్ట్ వేయడం వల్ల మనకి ఉల్లిపాయ ముక్కలు త్వరగా మగ్గిపోతాయి. ప్లేట్ వేసుకున్నాను. మన ఆనియన్స్ ముక్కలు, పచ్చిమిర్చి, పోపు అంతా బాగా ఫ్రై అయ్యిందండి. ఇలాగ ఫ్రై అయిన తర్వాత మనం ముందుగా క్యారెట్ని తురుముకున్నాం కదా, ఆ తురుముకున్నది ఇందులో వేసేసుకోవాలి. ఒకసారి కలుపుకున్న తర్వాత ఇలా క్యారెట్ తురుము వేసుకోండి. ఇలా ఒకసారి మీరు కూడా ట్రై చేయండి, చాలా హెల్తీగా ఉంటుంది, మనకి రైస్లో కలుపుకోవడానికి బాగుంటుంది. ఇలా కలుపుకున్న తర్వాత నేను ప్లేట్ అనేది యూజ్ చేస్తున్నాను. ప్లేట్ వేయడం వల్ల ఫ్రై అనేది మనకి త్వరగా మగ్గిపోతుంది. ఆల్మోస్ట్ అయిపోయిందండి, మన ఫ్రై అనేది రెడీ అయిపోయింది. ఇలా 2 మినిట్స్ కలుపుకున్న తర్వాత మన ఫ్రై అనేది రెడీ అయిపోయింది. ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. ప్లీజ్ సపోర్ట్ మీ. Thank you for watching.